형이 거 뺏어먹고 싶어서. 다른 거 먹으면 안 되나? 네? 화장실 못 갔어. 화장실들 다녀오세요. 왜 또 휴대폰을 잊어버렸어? 사람 적었는데 내년을 이사가지고 내년을 있었는데 이게 무거우니까 버스 갈아타려고 이렇게 앉았는데 그걸 조금 벗고 이렇게 앉았었어. 근데 이렇게 끈이 있는 거를 핸드폰을 그냥 가지고 다니는데 더 잊어버리잖아. 놓을까봐 영수증도 넣어야 되고. 그리고 요만한 거 미니 그게 백이 좋아서 그 백 때문에 안 들어가. 백이 불란서 거 아주 좋은 거 큰 거거든. 주셔가지고 그 자두 색깔 이렇게 뻑뻑이가 있으면서 좋아. 비싼 거야. 보는 거 때문에 하시나 봐. 아유, 근데 그게 어느 전에 이렇게 그 그래서 딴 거 손에 본 건 없는 원래는 걔네도 땡이 안 가. 법원에서 알바야지. 돈은 또 다른 데도 놓았어요. 돈은 사다 갖고 돈은 또 여기다 따로 놓고. 네. 아니, 수배장 저차 탄다 싶어. 네? 수배장 저차 탄다. 아니야, 이제 부부가 같이 가야 돼. 저기 3명이라고 그리 타래. 저기 3명이라고. 아이 거기서 그러고 가는 거야. 어디 들어가요? 네, 진짜. 비슷하게 들어가시는 거예요. 가게요? 오늘 못 간다고 그랬죠. 못 갈 수도 있고. 나 그래서 저 박민아 팀장한테 시켰지. 네, 5만 원. 네, 5만 원 되나? 네, 5만 원. 네. 예. 결혼식이 3번이 지금. 밀려서 그래. 계속 밀려서 연기하다가 요새 한꺼번에 엄청 많이 하거든. 오른쪽으로 빠지는 거에서 빠지는 아 이제 회장님 결정하셨대요? 이루 가지고. 이건 여기가 피면 되죠 하나. 아, 그래서 여기서 담아갖고 올라가야 되구나. 아 이거 봐봐. 어디로? 굳이 할 필요 없어. 그러니까 담아가지고 올라가야지 거기다 갖다 놓으면 안 돼. 안녕하세요. 그 자르는 것만, 놓는 거 자르는 것만. 그냥 이거 앞뒤로만 자를 거죠? 응. 앞뒤로만 자를 그렇죠. 자 일단 누나들이랑 우리 회장님은 가지고 있잖아. 여기는 그걸로 쓸 거야? 거기 이게 그 과덕칼 있었는데? 과덕칼? 여기 가서? 두 개나 이거만 따면 가서 싸라고 놀잖아 너. 같이 싸서. 노소 하는 건 없잖아 지금. 그거 어디면 여기 하나 있어. 저기 있는데 그 중에서. 야 이게 야 부조하면은 나 이게 잘 모르겠는데 그러면 저기 저 불어넣었네? 이렇게 해야 된대. 야 앞으로는 부모조 해야 되는 거 아니야? 아니 여기 큰 접시. 이거 좀 씌워. 잠깐만. 예. 이거 씌우는 거야 지금? 이거 씌우는 거
씌우는 거 어디였나? 씌우는 게 어디였어? 아니 씌우는 게. 이거 내 팔뚝이 없지. 왜 접시 있잖아. 여기요. 그래? 테이프가 있나? 아니 여기다가 끼지 뭐. 이거는 저거 접시인데? 잠깐. 고기하고. 저거 넣고 파일 놓고서 그냥 거기다 접는 게 낫지 않을까요? 붙을까? 안 붙을 것 같은데? 해보고요. 네. 날아갔었는데 날아가 갔어. 뺐다 가다. 잘 안 붙어? 저기 이렇게 해서 이렇게 세워놓으면 안 돼요? 수석부 회장님 손 닦고 하는 거요? 아 그럼 한다고 어디야? 아 화장실을 갔다 왔으니까 그러죠. 대주는 게 안 붙어? 아니 형 그만큼 이걸로 하세요. 많이 놔. 아니 많이. 아니 형 올려. 아니야 빨리 눌러 먼저 놓고. 아니 걸리 더 나야 돼. 그럼. 아니야 옆으로 있지. 여기다 여기 따로 쓰는데. 여기다 딱 말씀인지 알죠? 요거는 제대로 맞고. 우린 그래요. 딴 데 서신에는 어떻게 하는지 모르겠네. 요게. 아니야 똑같아 놓는 건. 아니 이게 그릇이 너무 작다. 이거는 뭐 안 논다며. 그렇게. 건들면 안 돼. 저 감이 와야 되는데. 꽃감이. 그 순서가 안 맞지 그러면. 조금 안 탔는데요? 예. 쭉 빼세요. 그걸 빼고 가잖아. 잘해. 아니 이건 아니야. 아니 더 빠야 돼. 대가. 저거 와야지. 그렇지. 여기 감을 먼저 놔요? 거기 상 놓을 때가 배가 있어야지. 감이 앞으로 가더라고. 이게 더 놔도 돼. 요거는 아니 요건 임금을 뜻하는 거예요. 따로 씨가 하나. 놔야 되나? 요게 그러면서 엄청나게 꽃이 피는 것마다 열매가 맺어 이 대추는. 그래서 맞아요. 그건 그렇고 이건 그다음에 삼정성이고. 요거는 삼정성을 얘기하는 거고. 이것도 그러면 보는 거야 이거. 그 엎어놓은 게 여기다 꽃이 왔잖아. 오히려. 좌포 우회라 이거. 회장님들 이제 수고하셨으면 저로 다 돌을 기다려놔. 돈이 없어. 불교 뒤에 많을 텐데. 없어. 내가 돌아봤어요. 아, 장례장 회장이 돈 치고 가요. 돈 다 내버리면 그렇구나. 돈 치고 나. 가운데 쪽으로 좀 이동하시죠. 날씨 관계로 바로 진행하겠습니다. 인류 초유의 사태인 코로나19로
국민의원 전체를 모시고 망향제를 진행해야 하나 일부 방침에 따라 일부 인원만 모시고 2020년 기마국민의 합동 망향제를 진행하게 된 점은 매우 안타깝게 생각합니다. 다만 이번 망향제 전 과정을 이 동영상으로 촬영해서 모든 국민 여러분께 시청할 수 있다 이렇게 조치되었다는 점 심심한 위로를 느낍니다. 그럼 지금부터 기마국민의 합동 망향제를 시작하도록 하겠습니다. 순회이고 국민 노래가 있겠습니다. 모두 망향탑 좌측에 있는 국기를 향해 주시기 바랍니다. 일동 차렷! 국회대요 경례! 나는 자랑스러운 태극기 앞에 자유롭고 정의로운 대한민국의 무궁한 영광을 위하여 충성을 다할 것을 굳게 다짐합니다. 바로 다음은 애국가 제창이 있겠습니다. 애국가 제창은 여건상 생략하기로 했습니다. 다음은 순국 선열 및 제2복 선조의 명복을 빌고 아울러 일가 친척, 고향 땅 친한 동무와 친지들의 안패와 우리의 소원인 통일을 기원하는 묵념을 올리도록 하겠습니다. 일동 묵념. 바로 다음은 식순회이고 제례를 올리겠습니다. 제주의 신 기마국민의 배인선 회장님이 먼저 제례를 올리도록 하겠습니다. 회장님은 자리해 주십시오. 향을 먼저 펴야지. 라이터 여기 있다. 알았대. 오케이. 너무 도진하고 너무 지금 이래서 좀 땡겨 앞으로 뒷다리 조금 앞으로 발. 됐어요. 기원문 낭독. 기원문 낭독과 함께 진행되어 오니 참석하신 모든 분들의 건강한 마음으로 전방에 있는 재물을 향하여 주시기 바랍니다. 자, 일동 묵념. 망향제 기원문 제복 부조님들이시여 여기 강원도 철원군 근남면 사곡리에 마련한 기마군민의 망향탑 앞에 당신들의 후손들이 모여 삼가 제례를 올리며 명복을 비웁니다. 고향을 잃은 우리들이 그것도 삶에 고달픈 우리들이 그래도 한적한 시간이면 언제나 저편 북녘 하늘을 쳐다보는 것이 버릇처럼 되어버렸습니다. 그 하늘 저쪽에는 분명히 고향이 있고 고향을 생각하면 부모님들의 모습이 떠오르기 때문입니다. 고향에 계신 부모님들이시여 당신들께서 살아계시리라 믿기에 너무도 많은 세월이 흘러버렸습니다. 곧 돌아온다면서 아니 그렇게 되리라고 믿으면서 고향과 당신들의 품에 함께 떠났던 홍안의 우리들이 이렇듯 볼품없는 늙은이가 되었고 이곳 타양에서 태어난 후세들까지 여기 함께 있으니 제 속에 먼지에 묻혀 늙는 것이 어쩔 수 없는 인생의 귀결인가 봅니다. 더욱 안타까운 것은 목매에도 그리던 고향과 혈육의 재해를 꿈과 환상으로만 간직한 채 하나둘씩 세상을 떠나고 있다는 현실 앞에서 그저 인생 무상함을 쓸쓸히 느낍니다. 목매어도 잊을 수 없는 고향 산천이라 하지 않았던가요? 거기에는 세월 모르고 자랐던 그 옛날 그 시절이 사무쳐 있고 그래서 그것들이 귀중할 뿐 아니라 돌아오지 않는 추억이 그리워서일 겁니다. 하기야 고향이란 낱말이 이제는 이미 현재적
차원 저쪽으로 사라져 가고 있지만 그래도 고향을 입에 담을 때면 목이 메입니다. 소녀처럼 가슴이 설레이고 가슴속에 고동을 느끼고 있습니다. 그러기에 견디기 어려운 고통을 감내하면서까지 고향을 생각하며 되새겨야 하는 이유가 있고, 고향과 부모님들은 뗄래야 뗄 수 없는 관계에 있으니 이렇게라도 하지 않으면 부조님들에 대한 불효의 죄를 영영 빌 길이 없는 것이 아니겠습니까? 부조님들이시여 어찌하여 대답이 없으십니까? 그리고 우리들은 어찌하여 이렇듯 이 산의 비운 속에 살아가야 한단 말입니까? 금옷이 부조님들을 곁에 섬기지 못하도록 만들었단 말입니까? 염천의 떼약볕 아래서도 엄동의 무서운 추위에도 아랑곳하지 않으시고 다만 자식들의 자라는 모습만이 대견스러워 온갖 희생을 감수하시며 사시던 아버님, 주간술 감자 한 톨이라도 더 먹이는 것이 어김없는 소망이여 보람이시던 어머니, 밤낮으로 쉴 사이 없이 일에 시달리며 가난하게 살아가시던 할아버지 할머니의 모습이 눈에 선합니다. 제복 부조님들이시여 살아생전에 나의 고향을 찾고 당신들의 무덤 앞에서 계례를 올릴 수 있겠는지 알 길이 없습니다만 훗날 남북 왕래 이루어지면 열일 제쳐놓고 고향으로 달려가리이다. 그때에는 당신들께서 남모르는 손자 손녀들까지 함께 가며 실컷 울며 넋이라도 달래 올려옵니다. 거듭 부조님들의 영전 앞에 엄숙하고 경건한 마음으로 고개 숙여 명복을 비옵니다. 아울러 북한에 살아계시는 혈옥 친지들의 건난 부심과 조속한 민족 재결합을 정성 모아 기원합니다. 2020년 10월 24일 김하국민의 밀도. 바로 그러면 하늘을 올려주게 있잖아. 잔도 있어. 잔하나 더 주세요. 남녀 두 잔. 자. 여기. 네, 잘해주시죠. 다음은 호명하는 순서대로 제례를 올리겠습니다. 이상봉 수석부회장님, 김성덕 부회장님, 배광기 부회장님 자리해 주시기 바랍니다. 뒤에 그냥 서 계십시오. 이거 잔, 아니, 교수는 네가 하는 거야. 해? 네? 한 대만 올리시면 돼요. 이제 다 올리셔? 여기 다 올려요. 두 잔씩 꼭꼭 드려. 할아버지도 드리고 할머니도 드려야 되니까. 할머니 화내.
예. 네, 다음은 염유성 기마업장 고민 회장님, 서원석 근동면민회 회장님, 장근정 원남면민회 회장님 자리해 주시기 바랍니다. 아유, 맞아. 여기, 이쪽, 반대로 생각해. 이걸 가운데 쓸 수 있게 해. 수저. 젓가락은 저꽃 얹어 놓어. 숟가락은 올릴 게 없어. 다음은 날이 좀 추운 관계로 우리 박승동 명예공주님하고 김계한 강사님 같이 따로따로 모셔야 되는 네. 다음은 유용규 대표위원장님, 이동현 창도위원장님, 박영호 원복위원장님, 백이월 근동위원장님 자리해 주시기 바랍니다. 분야회장님도 시켜드려야 피시는 사람 피는 게 원칙이야. 시계장님, 아파트 가해장님 반대로 시계 반대야. 시계 반대. 시계 반대. 예, 네, 다음 마지막으로 박미자 분회장님 그리고 이상봉 수석부회장님 사모님. 아니요,
아까 허리 힘드시니까 안 옮길까? 사무장님 저 연장 내가 먹은 게 아닐 거니까 형이 먹고 싶은 거. 아니 받으셔. 한 잔씩 받으시면 되지. 추워요. 힘내만 내시면 돼요. 그냥 앞에서 식사가 근데 정유선 회장이 바쁘네. 갑자기 상자는 전화. 다 한 건가? 사무장님 옆에서 예 이상으로 제례를 마치고 오늘 저희 그 합동모행제를 위해 핸드폰까지 바쳐가면서 음식을 준비하셨던 우리 부녀회장님 이하 모든 분들께 다시 한번 감사의 말씀을 전합니다. 이것으로 김하고민의 망향제를 모두 예? 네? 저 소지. 전화는 안 돼요? 한번 예, 마치기 전에 저건 소지. 이게 붙었을 거예요. 아까 출해가지고. 쇠 젓가락은 없지? 네. 그 젓가락 줘봐. 이거 태우면 안 되는 건가? 바람 불어서 그냥 뭐? 자. 이걸 태우고 가셔야 이게 왜냐면 이제 하늘로 바로 올라가셔야 되거든. 바로 타진 않을 거예요. 약간 거슬리긴 해도. 잘 됐네. 그러면 저기 내일 이것으로 김하고민의 망향제를 모두 마치겠습니다. 우리 마지막으로 간단하나마 우리 회장님의 말씀 들으시고 마치도록 하겠습니다. 우리 저 사무국장이 망향제 드리는 거에 대해서 취지를 드렸지만 코로나로 인해 가지고 저희 군민회가 뭐 차량 대절에 이렇게 많은 인원을 동원을 할 수가 없는 저희 상황이라서 이게 지내야 되나 말아야 되나 이렇게 걱정을 하다가 그래도 이렇게 저 임원님들이라도 연로하신 어르신들은 못 모시더라도 저희들이 좀 이렇게 올리는 것이 정상적이겠다 이렇게 생각이 들어서 여기 갑자기 저희들이 나름 잡고 이렇게 올리게 됐고요. 그 부녀회장님이 여기 저 제주 뭐 음식 재물 이런 거 만드시느냐고 고생 많으셨습니다. 그러니까 우리 저 부녀회 우리 저 백이월 연장님 같이 하셨으니까 두 분 위에서 저 박수 한번 치시죠. 감사합니다. 애쓰셨습니다. 네. 애쓰셨고 예, 그저 좀 있다. 저희들이 뭐 아마 북에 계시는 조부님들이 저희 뜻을 잘 들으셨을 겁니다. 그래서 건강하게 사시다가 우리 후손들이 나중에 통일되면 또 저희들이 만날 수 있게끔 이렇게 도와주실 겁니다. 또 우리 아들 딸들이 이 남쪽에서 다른 그 사람들과 경쟁에 뒤처지지 않고 올바르게 사람 노릇 할 수 있게 잘 지도해 주실 걸로 이게 저희들은 믿고 작은 정성이지만 그러니까 이렇게 올리게 됐다는 것을 말씀드리겠습니다. 그러니까 수고 많으셨습니다. 네. 네, 감사합니다. 예, 오셔서 음복들 하십시오. 네. 이 음복을 아니, 먼저 해야 오빠까지는 되는데. 여기 좀 차려가지고 천천히 급하게 하면은 그래. 뭐 우리 뭐 여기다 시간 많은데. 어따 아니 이거 잘라야지. 잘라야지. 섭섭해 보세요.
폭풍 왔다. 폭풍 왔다고. 여기 따라서 코로나 때문에 안 돼요. 어떻게 하고 내가 입을래요? 여기 있어. 코로나 때문에 그거 이거 날리기 전에 일로 앉으세요. 네. 아유. 앉아요? 여기 들어오세요. 어떻게 나오나 보려고 원복할 거 이걸로만 해. 아이 비싸서 아니 아줌마 얇게 쓸어보면 조금 가서 쓸어서 먹고 여기 간단히 이거 원복할 거만 가서. 여기서 김치 조금만 너무 많아. 전 저기서 저거 김치나 나먹고 저기 김치하고 요것만 내놓죠. 전하고 이런 거 다 내려가서 먹고 내려가서 먹죠. 음복만 하시고 내려가서 먹어. 각자가 가지고 있어요. 잘. 저는 그냥 할아버지 거로 바로 땡겼습니다. 왜만 일나? 자리를 잡으면 근데 전도 담아다 놓고 저는 지려 담아다 놓고 왜 초범을 드려야지 갖다 드려 저기 그냥 풀어서 작게 갖다 드려 한 잔. 네. 나 안동군이 오면 저 핸드폰 하나 하려고 했더니 안 왔네. 내가 나야말로 이제 바꿔야 되는데. 여기 내년에는 회장님이 이거 준비하세요. 그럼 이거 먹어. 살 수 있어. 안동군이 말이야. 핸드폰. 나 진짜 바꿔야 되는데. 여자들이 주석겠죠 그럼. 안 돼요. 이 대추 보고 안 먹으면 안 된다는데. 들어오세요. 이거 못 가지고. 해마다 이렇게 이만만 했으면 좋겠다. 아이고. 안 되죠. 그래요? 뒤로 좀 더 나와요. 어떻게 보냐고 내가 한번 일단 쏘네. 서 위원장님, 서 회장님. 이게 빠지면 자, 안 돼. 여기 있습니다. 잠깐. 좀 까야 되잖아요. 내가 앉아서 까야지. 꼴찌가 달라고 이렇게 칼을 간단한 줘요. 칼을. 이런 이렇게 먹어보네. 저거 이거 저- 못 먹어봐. 다 닦아온 거죠? 알아서 그냥. 칼만 주세요. 칼만. 어휴. 네, 가둬주세요. 뭐 하시게? 요거 자르게. 사과? 네. 사과는 가서 밥 먹고 회식으로 그래. 먹지. 요거 하나만 자르게. 하나만 칼만 주고 칼하고 도마 쓰는 만 잔 하나씩 줘요. 잔 하나씩 드세요. 예쁘다. 과일을 거기 내려가서 먹지. 그러니까 내려가서 먹는 거예요. 약간 짠하게. 요거 하나만. 내 주는 건 놔두고 그냥. 큰아빠 빠질게. 아니 여기서 그냥 껍질째 자르려고. 잔 드세요. 면장님도 이제 뭐 저는 이만큼 찍고 이렇게 운전하니까. 오시잖아요. 그래서 버리고 내가 조금만 주세요. 저도 차 때문에. 서 회장님하고 우리 수석 부회장님하고 많이 좀 드세요. 아니 나는 저 먹지 못하지. 다 있는 사람 안 돼. 차가 있어서. 오래간만에 이거. 네. 형님 하나 들고 하나 들고. 아니야 들고 찍어도 돼. 들고 찍어도 돼. 아니 나도 저기 우리 저 아니 한 잔 들고 찍으면 카메라가 흔들려요. 홍보부장은 카메라 춤을 춰요. 끊었어요. 손에 이거게 이걸로. 요 생반 하나 없어요? 가만히 있어. 홍보부장님 완전 딱 끊으셨기 때문에 말아야 되는. 찍어놨어? 진짜? 돌리지 마. 에이. 떡이요. 이게 혹시 찬조하실 분들은 저한테 찬조하시면 됩니다. 저기 저 잔 하나만 주세요. 저한테 찬조하시면 예, 잘 모셔놓겠습니다. 네. 예. 아, 이제 저기서 출발한 거 아니야? 오늘 뭐 나이도 그런 여긴다고 스타일이라. 했으나 수영도하게. 고구마 캔데 여기 있어요. 내가 배긴다 그랬더니
차이도 때문에. 도남 적으셔야 돼요. 예, 예. 아, 지금 나 고향 왔다. 형님 이거 잡숴. 아무것도 안 잡숴? 왜? 속이 안 좋으세요? 초저는 저 식당에 가서 잡숴. 앉아서 드세요. 소장님 안 안 잡숴? 예, 아 저기 잡숴. 예, 예. 준비 안 잡숴요, 되시면 지금 뭐 계좌 알려드릴 테니까 계좌로 알겠습니다. 원나면 땅만 노는 거야. 얘는 근라면. 근라면이 일로에서 저쪽으로 다 날고개. 저 넘어가? 요거 산 넘어. 저게 천불산 저게 유명한. 원라면이 요 넘어야? 어? 원라면이? 원라면은 저 천불산 넘어 또저 저기 넘어서? 아, 저는 이쪽에 이렇게. 있죠. 이건 근라면이. 그전에 여기 금화읍에 이게 천불산에 저게 유명. 여기 천불산이고 그 옆에 있는 산은요? 저거도. 저거요? 가운데 있는 거요? 거기 금성도 나왔나? 전 창도요. 창도? 네. 한달 몰라요. 요게 천불산이에요? 아, 그 옆에 있는 거는요? 그거는 몰라요. 그거는. 천불산에 절에 유명해. 그래. 네. 근데 이명은 공화국생이 와서 다 때려부신 거예요. 다. 거기들 많이 다녔어. 저. 우리는 이제 고향 가보고 살기 뭘 가봐. 틀렸어. 지금이라도 산에 저 내다봤으면 좋겠는데 그건 지금 젊은 사람들이 가고. 에이, 김명배가 몇 번 가려고 그랬었는데 월봉산이 어디 있었어요? 월봉산은 여기서 보이지. 저게 원남. 네. 그것도 유명한 산. 네. 산이 높은가요? 월봉산이? 네, 그렇게 여기 살만하면 놓지는 않는데 우리가 어렸을 때 봤던 거. 그 유명한 산이에요. 그거는 이북으로 됐어요. 네. 원남. 저기서 이렇게 들어가지고 네. 전철, 네. 지하철이 그 전에 뭐라 그랬나 그걸 전기로 가는 거야 전차. 금강산 전기철도, 예. 저기서 나와가지고 이렇게 구부러졌을 때 절로 들어가는 거예요. 아, 저쪽으로 꼬부라졌어요? 네, 네. 근동 거쳐서 원남면. 원남면 가려면 무슨 역에서 내려야 되나요? 무슨 역에서 내렸어요? 어디요? 원남 가려면 무슨 역에서 내렸어요? 원남은 그 백양 내린 데가 백양. 네, 백양. 거기가 인식정거장이고. 예, 임시정거장이요? 네. 그것도 근동. 네네. 거기가 면서대지거든요. 아, 근동에 무슨 에 있었죠? 면소돼지가? 거기가 향정이라고 했어요. 상정? 네. 상정. 거기서 서가지고서 이제 거긴 저거 정식. 근데 여기서 이제 이렇게 하면 찬물 따르를 때 나가서. 네. 요 기마가 여기잖아요. 요요. 여기서 가가지고요. 예. 걸로 이렇게 가면. 이렇게 가서, 네. 저로 가서. 거기가 찬물 딸이라고 있었어요. 네. 찬물 딸에. 예. 찬물 딸에 끝나서 이렇게 가면 거기에 새마을 그 임시 정거장이요. 네. 거기 지나면 이제 절로 들어가면. 그럼 저 끝에 보이는 산 이름 뭐예요? 저 끝에 산 보이잖아요. 저기 산 보이잖아요. 저기 보이시죠? 그 산은 잘 교암산 아니에요? 몰라요. 나 그거. 예. 저렇게 들어가면 향정이 돼 있는 향정이 네. 근동면 소대지. 네. 거기 정. 그다음 네. 조금 들어가면 네. 원남면 백양리. 네. 거기서 조금 들어가면 이제 그때 금성. 네. 그거만 알지는 몰라요. 어렸을 때 나 댕기. 네. 그래도 내가 어렸을 때 돌아다니기 때문에 네. 잘 알아요. 근데 네. 여기도 와보고 네. 금강산도 갔다 오고 그때 우리가 여기 12살에 나왔으니까 어렸을 때도 많이 이렇게 돌아다니셨는데요. 그래, 왜냐면 우리 네. 누이가 네. 전차
네. 타고 다녔으니까 어디 전철 타셨는데요? 여기 금강산 들어가는 거 예. 전차리고 우리 배부가 또 여기 금화읍 역장이고 아, 김하읍 역장이었기 때문에. 네, 역장에 좀 있었고 그다음 여기 유교가 날 때는 여기 와가지고서 소구조합 네. 위원장 했다. 소비조합, 네, 네. 내가 전쟁이 이렇게 난 거예요. 네. 우리는 일로 나오고 이렇게 하고 네. 우리 형님이 치안대노를 하다가 일로 나왔기 때문에 네. 우리 어머니 아버지가 아들 봐야 된다고 나오고 우리 누이들은 이부 다. 아, 그렇게 됐구만요. 거기가 우리 동네에 우리 백신 애들이 많아요. 네. 근데 지금 여기 그 전에도 네. 못난 사람이 사는 거야 알아? 네. 취급하는 사람들 네. 연화가 잘 됐어요. 네. 그러니까 저쪽에서도 이쪽에서도 건드질 않다. 왜 저거 뭐 살. 네. 그러니까 괜히 뭐 낫다 하는 사람은 그건 위험한 거야. 네. 그땐 그렇게 됐어. 알겠습니다. 감사합니다. 이제 내려가시죠. 예. 그러니까 예? 예. 왼쪽 당기면 보이나? 보이게 보이잖아. 뭐야. 그러니까 저기 파란 거 말고 이쪽 있지만 지금 나와서. 예. 제가 요걸 한번 확인해서 알아보도록 하겠습니다. 저기 이거 가지고 영상을 가지고 또 좀 알아보죠. 아니 금곡 여기서 사진 찍어 하나 좀 뽑아줄라? 네네. 금곡 쪽에 그렇게. 그쪽으로 네. 가면은 근데 저는 저 끝에 있는 산 이름을 궁금했는데, 예. 방현재 오시느냐고 고생들 많으셨고 또 이런 저 바쁜 휴일날 시간을 내주신 우리 이모님들께 감사드립니다. 우선 저 건배지 그러면 안 하는 중에 같은 마음으로 그 우리 저 감사님이 한 말씀 올리면서 저 한 잔씩 드시죠. 네. 네. 감사님 한 말씀 하세요. 네. 내일 있는 일에서 균형보다 높으신 분입니다. 자, 주목! 제일 무서워가지고. 여기 주목하세요. 근데 이 감산이라고는 하는데 감산은 전번에 다 했거든요. 우리가 청년했거든요. 감산은 내가 우리 김창원 씨가 금동면 회장으로 계실 때에 내가 청년회 두기 전부터 연구 이게 임무를 해가지고 청년회 그것만 전에 지금까지 왔어요. 이러셨는데 네 감사까지 왔는데
활동은 제가 이제 나서는 아니지만 이게 참석하는 데에 주적을 봐가지고 여기까지 왔습니다. 나이는 이제 80이 되는데 강사까지 마치고 이제 졸업을 하게 돼서 왔습니다. 한 잔씩 더 드시죠. 내 앞에 있는 거 한번 드시죠. 고맙습니다. 자, 2년이면 끝나니까 이번에 저 해가 2년은 저기 콜라상대 1년은 그냥 넘어가는 거야. 그러니까 형 때문에 열이만 2년이면 인기가 대단해요, 이거 금성이. 홍사. 거기 그 비행기가 훔칠 때 되는데. 그걸 보셨어요? 네? 그걸 보셨어요? 그럼 그 다행히 보고는 나 일사업때 나왔으니까. 난 해방되고 금방 난 일사업때 나왔어요. 거긴 빨리 나왔구만. 네, 난 국민학교 졸업하고 금방 왔어. 우리 사촌 형이 해방되고 나와가지고 안성에서 그 운수업을 해서 돈을 많이 받아서 안성에서 4번째로 부자가 된 거야. 그래서 난 나와서 거기서 공부 다 했어요. 그 형네 집에서 고생을 하나도 안 했어. 그 형이 그냥 고등학교 대학까지 다 보내줬어 거기서. 고생하려고 그다음에 공무원 생활 32년 오래 했겠지. 부리시청 양주시청 김성준 잘 아시고 근데 금강산까지 가요. 그거 내 생각이 난다고. 코로나에서 금성을 내 가봤어 기억이 나. 그 금성에 보면요, 그 심리 장님이라고 있는데 거기가 어떤 데예요? 몰라 그 기억이 안 나는데. 장님 어디요? 심리 장님. 소나무 숲에 심리 이렇게 돼 있다는데 거기가. 김성은 좀 꽤 컸지. 큰 거예요. 난 다른 데를 안 가봐서 몰라요. 김성은 우지야. 근데 면이고 김성이 좀 컸어. 김성 면이라 그랬어요. 컸다고 거기가. 지금 면이라고 그러지만 거기 그때 김성 우비였을 거야. 옛날에 그랬대요. 예, 예. 거길 내가 기억을 해 갔다 왔기 때문에. 아니 옛날에도 여기 우리는 전기불 타고 살았어요. 뭐였지? 그 변전소가 있어가지고 전철도 댕기고 전기불. 해방되고 가족이 다 나왔어요, 같이. 나는 잔 돌리면 안 돼. 저 고향까지 신안도 올라가다가 다시 내려오고 나무대가에 산다 그래가지고 철원까지 차고 철원에서 동두천으로 해서 그냥 그렇게 금방 왔어요. 지금 연세가 어떻게 되죠? 나보다 7살이 더 많으시. 아 여기는 날씨는 80세지. 아쉬워도 바빠서 못 아 여기 바빠서 긴장한데요, 나이가 안 들어 보이죠. 그러니까 바빠서 커피 물 끓이는데 끓여. 커피 한 잔씩 그럼 지금 어디 사세요? 커피 한 잔에 10,000원이에요? 네. 화천 나는 주지 마. 가지고 아까 그리고 와서 먹었어요. 화천 화천에 내 동생들하고 화천 공천도 있어. 화천이 아니고 화천. 아니 이거 다 드신 거예요? 과천도 엄청 크지. 덜어 먹었어. 저기 정부청사도 거기 있어요, 과천에. 이게 국물이 내가 끓을 때는 맛을 몰라. 경기도청에도 많이 다녔거든. 나 공부를 했어요. 경기도 커피 맛있다 그러는 건 식품은 가짜야. 과천, 뭐 수원에도 많이 다녔어요. 이게 우리 가게도 그래 애들이. 여기 앉아. 커피 드릴까? 커피 내가 들었는데 커피 한잔 드릴까? 그러고 이제 기다리고 사진.
네, 네, 그렇습니다. 네. 그 자녀분들도 많을 텐데 이제 10,000원 줘야 돼. 하나에 진짜는 난 아들들 딸 그러니까 공짜가 아니니까 드리는 거야. 형은 아, 커피 형수. 야 커피면 할아버지도 살아계시고 아 줘요. 줬잖아. 돌아가셨어요? 더 주려고? 보여줬잖아 자식아. 그럼 지금 아들하고 살아요? 그 얘기한 거 아니야? 혼자? 너저 혼자 어떻게 살아요? 성남가면 불안한 사주냐? 어? 연금 나오고 바빠요? 무슨 연금? 아주 공무원 내가 공무원이라고? 공무원 했었어요? 아니 그게 할아버지가 교육공 아, 아 오세요. 나도 연금 가요 공무원. 아 오세요. 안 가. 술 한잔 하면 이거 좋더라. 아유. 돈이 없어서 못 배. 아니 생각도 모르겠지. 아니 돈이 없어서 마실 사람이 있나? 마실 사람이 있어? 그 혼자 아니, 받은 맞을 자식 사람이 혼자 있냐고. 받은 거? 예. 아유, 힘들지. 아유, 내가 때리면 맞냐고. 지금 요즘에 바꾸는 게뭐 있어 안주적이? 부를 때 안주적이는 저거 다 그거. 가스불 하나 켜는 거기다 그걸 유노한테 그거 써. 아, 그 거기 여자애 가세요. 저기야 여자가. 네? 손 좀.